장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 준비물 확인하기 별표 드라이버 세트 필요한 사이즈 플라스틱 피 스크린 분리 도구 새로운 화면 청소용 천 및 알콜 정전기 방지 손목띠 선택사항 2. 별표 전원 차단 별표 HP14S-DQ의 전원을 완전히 끄고 배터리를 분리합니다. 전원 케이블과 기타 연결 장치도 모두 제거합니다. 3. 별표 후면 패널 제거 별표 후면 패널을 고정하고 있는 나사를 드라이버로 조심스럽게 풀어줍니다. 플라스틱 픽을 사용하여 후면 패널을 조심스럽게 분리합니다. 내부 부품에 손상되지 않도록 주의하세요. 4. 별표 기존 화면 분리 별표 화면을 고정하고 있는 나사를 풀어줍니다. 화면과 메인 보드 연결부를 조심스럽게 분리합니다. 화면을 조심히 들어올려 제거합니다. 별표 새 화면 장착 별표 새로운 화면을 메인 보드와 연결합니다. 화면을 고정할 나사를 조여줍니다. 6. 별표 후면 패널 재조립 별표 후면 패널을 원래 위치에 맞춰 조심스럽게 끼워 넣습니다. 나사를 이용해 단단히 고정합니다. 7. 별표 전원 연결 및 테스트 별표 배터리를 다시 장착하고 전원 케이블을 연결합니다. 노트북을 켜서 새로운 화면이 정상적으로 작동하는지 확인합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 무료 전문 진단을 통해 문제를 정확히 파악할 수 있습니다. 수리 전 견적을 받으면 추가 비용 걱정 없이 진행할 수 있습니다. 전화 없음, 이동 없음으로 간편하게 서비스 받을 수 있습니다. 8. 별표 마무리 별표 모든 작업이 완료되면 청소용 천으로 화면을 깨끗하게 닦아줍니다. 장치의 모든 기능이 정상인지 다시 한번 확인합니다. 이제 새 화면으로 완벽하게 작동하는 HP14S-DQ를 즐기세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.